細事，細事。年紀，年紀，年紀。阿公个歲數有幾多了？阿公个歲數有幾多了？阿公个歲數有幾多了？今年祖父幾歲了呢？今年祖父幾歲了呢？今年祖父幾歲了呢？ 坐，坐，坐。這片啊。若新頭家係一個好人，若先生乜係啊，還帶你去食飯哦。受人个恩情啊，你就愛哦。 𠊎知，𠊎到店裡肚个時節，一定會煞猛做事啦。 恁樣就好。著啦，𠊎聽講你哦，逐年个粄，你帶去分大家，吼。 好啊。毋過，毋係毋使佢等聽了就打啦，等有閒个時節正打就做得了。𠊎驚你忒𤸁仔。 毋會啦，𠊎毋會忝。𠊎有你𢯭手啊。哎喲， 這片啊。這樣哦。 哎呀。 這片，這片，這片。這一邊，這一邊，這一邊。這片土地種个係禾仔。這片土地種个係禾仔。這片土地種个係禾仔。這邊土地種的是稻子。這邊土地種的是稻子。這邊土地種的是稻子。乜，乜，乜。也，也，也。佢係一個好人，厥哥乜係。佢係一個好人，厥哥乜係。佢係一個好人，厥哥乜係。他是一個好人，他的哥哥也是。他是一個好人，他的哥哥也是。他是一個好人，他的哥哥也是。恩情，恩情，恩情。恩情，恩情，恩情。爺哀个恩情，做人大細愛永遠記得。爺哀个恩情，做人大細愛永遠記得。爺哀个恩情，做人大細愛永遠記得。父母的恩情，為人子女要永遠記住。父母的恩情，為人子女要永遠記住。父母的恩情，為人子女要永遠記住。月粄，月粄，月粄。艾草粄，艾草粄，艾草粄。這間店賣个月粄當好食。這間店賣个月粄當好食。這間店賣个月粄當好食。這間店賣的